返嚟新聞時間，3號強風信號仍然生效。天文台話會喺下晝5點鐘之前維持，會唔會改發8號信號，要視乎強烈熱帶風暴暹芭發展同本港嘅風力變化。暹芭集結喺香港以南大約430公里，預料向西北移動，時速約18公里，大致移向廣東西部沿岸一帶。天文台話過去幾個鐘頭，暹芭繼續向西北移動，同佢相關嘅雨帶間中為廣東沿岸帶嚟大驟雨同猛烈陣風。本港普遍吹強風，南部風勢較大。天文台會密切監察暹芭嘅動向，而海面有大浪同湧浪，市民應該遠離岸邊並停止所有水上活動。